Είμαι η Κατερίνα. Είμαι δυσέγγονη του Γιώργου Γουναρόπουλου, του ζωγράφου. Και βρίσκομαι τώρα εδώ, στη Σωζόπολη, γι' αυτόν ακριβώς το λόγο. Για να βρω τις δικές μου ρίζες. Йоргос Гонарополос е един от най-значимите гръцки художници на своето време, получил международно признание и множество отличия. Роден в Созопол през 1889 година, той напуска бащиния си дом в началото на 20 век и никога повече не се завръща в него. В търсене следите на Гонарополос в крайморското градче днес се отправя неговата правнучка Κατερίνα. Ξέρεις που μπορεί να είναι? Δεν είμαι σίγουρη, αλλά νομίζω πρέπει να είναι εκεί, κοντά στη θάλασσα. Στην παραλία εννοείται εκεί που είναι η Μαρίνα τώρα. Ναι, σωστό. Κατάλαβα. Νομίζω αυτό είναι το σπίτι τους. В Созопол Гонарополос и неговото творчество имат нов дом. Той се намира в художествената галерия съвсем близо до морето и отворен за всички. Αναδύεται το φως και μέσα από τους πίνακες είναι σαν να νικάει το φως στο σκοτάδι και αρχίζει μια καινούρια αρχή και βγαίνει έτσι ένα αίσθημα ζωής από αυτό, ένα αισιόδοξο μήνυμα. Този филм е посветен на спомените и на Йоргос Гонарополос от Созопол.